네 여러분 안녕하세요. 자 In this video we will learn words with 부 부 부 부 부 부 부 부 오케이 루켓들의 sample 부자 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 부녀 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 부부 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 부사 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 본부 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 부부 형부 부녀 부녀 정부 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 신부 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 공부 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 we'll take a simple test the lich father and son 부자 부자 father and daughter 부녀 부녀, 부분, 부, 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 부사, 부사, headquarter, 본부, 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 형부, 정부, 신부, 공부, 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 Ok, let's check the pronunciation. 부, 자, 부, 여, 부, 오, 부, 여, 부, 니어, 부, 부분 부사 본부 형부 정부 신부 공부 공부 부자 부녀 부녀 부분 부부 부부 부사 부사 본부 본부 형부 정부 부라이드 신부 공부 공부 네 여러분 수고하셨습니다 화이팅